지금 내 간택을 기다리는 거예요? 여자로 바라본 건 내가 먼저였는데 현생에선 할 수 있는 일이 아무것도 없네. 울면 또 안아주나? 전설 씨가 잘못 알고 있는 게 있는데 난 사람 안 버려. 다행입니다. 여전히 밝고 행복해 보여서. 유수연은 어쩌다 총을 쥐게 된 거예요? 저도 2017년에 살고 싶습니다. 즐거움엔 끝이 없다. TVN